꽃 다 끄십니다 그니까 예쁜 노란 꽃이요 봉숭아꽃집꽃 얘는 봉숭아꽃 손톱에 물들이는 얘는 국화 저기는 또 파 저쪽에는 참깨 여기는 감나무 어우 뜨거워 어우 많이 뜨거워 여기는 이제 고추나무 나팔꽃 피었네 나팔꽃 나팔꽃 방울토마토 가져 고추 다 충네 어휴 목소리 풀밭이 돼 버렸어 이거 고추를 싹 다 버렸구만 고추를 빼앗그리 쓰는데 아 그러네 고추 따 버렸어 아침에 둘이 땄어 우리 엄마예요, 우리 엄마. 내가 많이 와서 따드라고. 나도 같이 엄마랑 찍어야 되는데. 사진으로 찍어야겠구만, 엄마랑. 앞에만큼 나와야 될 것 같아, 엄마. 내가? 아니, 여기 이제 너무 더울 거 아니야. 엄마한테 나가야지. 그늘이라. 우리 집 단감나무. 저것도 단감이고, 저것도 단감이. 근데 올해 단감이 하나도 안 열었어. 해갈이 작년에 열어서 올해 안 열었어. 저 집도 저거 단감이더라고. 어, 저 집이도 단감. 저 대추나무 쪼락쪼락 열었다, 찍어라. 대추 많이 열었다고? 응, 저 자기도. 저 쪽에는 두문두문 열고, 저 쪽에도 많이 열었어. 아, 이쪽에는? 이쪽에 뭐 많이 안 열었구만? 여기 조금 열었다, 열매가. 이게 대추나무에요, 대추 열매예요, 대추. 대추나무 열었더라도 두문두문 열었어. 아유, 햇빛이 겁나게 뜨거워요. 정말 추워요. 응. 아유, 햇빛이 겁나게 뜨거워요. 아유, 햇빛이 겁나게 뜨거워요. 아유, 햇빛이 겁나게 뜨거워요. 아유, 햇빛이 겁나게 뜨거워요.